ఫ్రెండ్స్, ఎలా ఉన్నారండి? అందరూ బాగున్నారండి? నేనండి లక్ష్మిని. ఒక మంచి ఇంటి చిట్కా చెప్తానండి మీకు. జలుబుకు ఒక పిరికెడ్ బియ్యం అండి, కర్పూరం ఒక 4 బిళ్ళలు. ఇప్పుడు ఏం చేయాలంటే ఇక్కడ క్లాత్ పడిచాను కదండి, ఒకటి చిన్న క్లాత్ వైట్ది. ఇందులో బియ్యం వేసేయండి. ఒక 4 కర్పూరాలు ఇందులో వేసేయండి. 4 కర్పూరాలు, కొన్ని బియ్యం వేసి మూట కట్టానండి. ఇలా మూట కట్టేసుకోవాలి, ముడేసుకోవాలి. ఇదేంటంటే మనం ఇంట్లో మంచిగా జలుబు అనేది ఇట్లా ముక్కులో మడి కారుతూ ఉంటుందండి. కొందరికైతే ఒక్కొక్కసారి క్లాత్ పెట్టుకొని తుడుచుకుంటూ ఉంటారు. అలాంటప్పుడు ఏం చేయాలంటే ఇట్లా నలిపేసుకుంటూ వాసన చూసామనుకోండి, ఈ కర్పూరం అనేది నలిగి మంచి వాసన వస్తుందండి బియ్యంతో పాటు. ఇట్లా మూసి చూస్తూ ఉండండి. ఒక 2 రోజుల కల్లా మీకు మంచిగా రిలీఫ్ అనేది తెలుస్తుంది. మన చిన్న ఇంటి వైద్యం అండి ఇది, చిన్నది. నేను ఇప్పుడు కూడా ఇదే పాటిస్తాను మా ఇంట్లో. కొంచెం జలుబు వచ్చిందనుకో కర్పూరం బియ్యం వేసుకొని ఇట్లా క్లాత్లో కట్టేసుకొని మూసి చూస్తూ ఉంటానండి. ముక్కు దగ్గర పెట్టుకొని స్మెల్ చూస్తూ ఉంటే కనుక తగ్గిపోతుందండి. ఇది ఒక చిన్న చిట్కా అండి, మన ఇంట్లో ఉండేది. బయటికి వెళ్ళకుండా, ₹1 ఖర్చు కాకుండా. కర్పూరం అంటే ఎలాగో ఉంటుంది కదా మన ఇంట్లో, దేవుని కాడ ఆర్తిస్తాం కాబట్టి. బియ్యం అంటే ఎలాగో ఇంట్లో ఉంటాయి. చిన్న క్లాత్లో కర్చీపులో కట్టేసుకొని ఇట్లా మూసి చూస్తూ ఉంటే ఘాట్ వస్తుందండి మంచిగా. ఇట్లా మూసి చూస్తూ ఉండాలి. ఈ జలుబు అనేది తగ్గిపోతుంది, తొందర రిలీఫ్ అవుతుంది, ముక్కులు ఫ్రీ అయిపోతాయి. ఇంకొక చిన్న విషయం ఏంటంటే, ఇంకొక చిన్న చిట్కా అండి. ఇక్కడ నేను గిన్నెలో వాటర్ పెట్టాను కదండి, ఈ వాటర్లో ఒక 4 కర్పూరం అండి నలిపేసుకోవాలి. ఇట్లా నలిపేసుకోవాలి కర్పూరము. ఇట్లా మెత్తగా నలిపేసుకొని, నేను చిన్న క్వాంటిటీ చూపిస్తున్నాను మీకు, మీరు అర్థం చేసుకుంటారని, ఉపయోగించుకుంటారని. దాంట్లోనే కొద్దిగా కల్లుప్పు అండి, ఒక పిరికెడు కల్లుప్పు. ఈ కర్పూరము, వాటరు, కల్లుప్పు అండి. రోజు ఇల్లు తుడిచేప్పుడు కర్ర వేసి ఇల్లు తుడుచుకుంటూ ఉంటాం కదా మనం, మాప్ పెడతాం కదా, అప్పుడు రోజు ఇలా వాడండి. దోమలు, ఈగలు, ఏదన్నా బల్లులు ఉన్నా, ఇంకా ఏదైనా బొద్దెంకలు అలాంటివి ఉన్నా కూడా మొత్తం అనేది రాకుండా అయిపోతుందండి ఇంట్లో. మన కిచెన్లో వంటగట్టు అవన్నీ క్లీన్ చేసుకోవచ్చు, స్టవ్ క్లీన్ చేసుకోవచ్చు. ఇంకా బెడ్రూమ్లలో అవన్నీ ఉంటాయి కదండి, డ్రెస్సింగ్ టేబుల్ ఇలాంటివన్నీ, అవన్నీ క్లీన్ చేసుకోవచ్చు. టీపాయ్ కానీ, డైనింగ్ టేబుల్ కానీ, కిచెన్ కానీ అన్నీ ఇట్లా. కొంచెం ఉప్పు, కల్లుప్పు వేసుకోవాలండి. కల్లుప్పు వేసుకొని కొంచెం కర్పూరం వేసుకోవాలి. బకెట్లో వేసుకోండి, నేను చిన్న గిన్నెలో చూపిస్తున్నా మీకు ఉపయోగపడుతుందని. ఈ దోమల కాలం కదండి ఇప్పుడు, దోమలు మంచిగా పిల్లలు పెట్టే టైం అండి ఇప్పుడు, ఈ సీజన్ అంతా. ప్రతి ఒక్క జీవి అనేది పిల్లలు పెడతాయి. ఈ దోమలు, ఈగలు ఇవన్నీ ఇప్పుడు ఎక్కువ అయిపోతాయి మనకు ఇంట్లో. రోజు 2 కర్పూరం బిళ్ళలు ఇంత కల్లుప్పు వేసి ఇల్లు తుడుచుకున్నామనుకో, ఇల్లు నీట్గా ఉంటుంది. ఇల్లు కూడా మంచి స్మెల్ వస్తుందండి, ఇల్లు అంతా కర్పూరం వాసన వస్తుంది. ఏదన్నా నేటి ఎనర్జీని కూడా వెళ్ళిపోతుందండి. ఇలా ఉపయోగించుకోండి. చిన్న చిన్న వీడియోస్ అండి, నాకు తెలిసినవి నేను చేసేది మీకు చెప్తున్నాను. ఈ వీడియో మీకు ఉపయోగపడితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. బాయ్ అండి.